లక్ష్మి ఇక నేను పోతానా ఇంటికాడ కోళ్ళు బర్రె గిత్త పైలం మరి ఇక దబ్బున వాన గిత్త గచ్చగొచ్చేది ఉంటే బయటికి గిత్త వెళ్ళకే అసలుకే నువ్వు బక్క పీనుగవు దబ్బున వరదలలో కొట్టుకపోయినావు అనుకో ఇక నిన్ను ఎంక్లాలు లేక నేను చావాలి సరే సరే మాగా సిద్ధర్ గిట్ల అన్ని సంచిలో పెట్టుకొని పట్టుకొని పోతానా అరే నీ సజ్జి కూడా పట్టుకొని పోతానా కానీ తీయా నువ్వు అయితే పైలంగుండు అగ్గో ఎటయ్యో సద్ది ముల్లె చదురుకొని ఎటు పోతున్నావు ఎటనా తీర్థయాత్రలు చేసేందుకు పోతున్నావా ఏంది మారే సరే పోతాను ఇక అరే నువ్వు కూడా వచ్చిన అనుభూతిగా నేను వచ్చటాలకు మరి ఎన్ని రోజులు పడుతుందో ఏమో తెలియదు 2-3 రోజులు అటే ఉండాల్సి వస్తుంది కావచ్చు నువ్వు అయితే జర్రంత ఇంటి మొక్కన చూసుకుంటుండు అట్లనే మాపటాలు అయిందంటే ముసలిదానికి ఫోన్ చేసి జర్రంత మంచి షెడ్యూల్ అరుచుకో మరి పుణ్యం ఉంటే నీకు దండం పెడతా అరే ఇంతకు ఎటు పోతున్నావో చెప్పమంటే మంచి చెడు అని ఈకలు తోకలు చెప్తున్నావు ముసలోడా ఇంతకు ఎటు పోతున్నావో అది చెప్పే ముందు వానలు ఎలిచే పొలంలో నాటేసి దగ్గర 20-25 రోజులు అవుతుంది వేసిన కానుంచలు దానికో మందు లేదా మాకు లేదా ఈరాం లేకుంటే వానలు కొట్టుడు చేయబట్టి ఇప్పుడన్నా పోయి 2-3 ఊరియా బత్తాలు తీసుకొచ్చి వేద్దామని ఊరియా బత్తాల కోసానికి పోతాను ఊరియా బత్తాలకు పోతే సద్దులు సెద్దర్లు ఎందుకే ఎన్ని రోజులని పోతావు చెప్పు నడింట్లో ఉండి వండిన కూడును తలరిండా పెట్టుకొని కెక్క తినే నీకు ఏడేర్పడుతుందే మా రైతుల కట్టాలు ఊరియా బత్తాల కోసం మా రైతులు ఎంతగానో లైన్లు కట్టిరు ఒక పారి చూడు నీకే తెలుస్తుంది చూసినా లైన్లు ఎట్టున్నాయో ఇక నేను ఆ లైన్లో నిలబడితే నాకు ఊరియా బత్త దొరికేటాలకు ఎన్ని రోజులు పట్టాలి ఏం కథ అందుకే ఎన్ని రోజులైనా మంచిగా 2-3 రోజులు ఆన్నే తింటా ఆన్నే ఉంటా ఆన్నే పంట ఊరియా బత్త పట్టుకొని వస్తా లేకుంటే నా వరి పంట సత్యనా చేయతట్టున్నదే తగ్గి ఎత్తనని చేసి ఊరియా బత్త సంపాదించుకొచ్చుకోవాలి మరి అవును నిజమేనే అక్కడ ఇక్కడ అని తేడా లేకుండా తెలంగాణ రాష్ట్రంలో ఏడ చూడబోయినా రైతులకు ఈ యూరియా తిప్పలు తప్పుతలేవు మరి మైమగల్లో మహారాజు మన రేవంతాల్ రెడ్డి సారు మా పంట పొలాలకు కావాల్సిన అన్ని ఊరియా బత్తాలు ఎందుకు తెప్పిస్తలేడో ఏం పాడో అదే అర్థమవుతలేదు నాకు మరి అవును నిజమేనే కేంద్రం నుంచి మన వ్యవసాయానికి సరిపోయేంత యూరియా రావట్లేదని మన వ్యవసాయ మంత్రి తుమ్మల సార్ కూడా చెప్పుకొచ్చిండు మరి ఆ తిప్పలు ఎప్పుడు తప్పుతుందో ఏం పాడో